గుడ్ మార్నింగ్ గైస్, వెల్కమ్ బ్యాక్ టు ఛానల్. ఇప్పుడు ఎదురైతే లేచిన టైం అయితే 10 అయితే అవుతుంది. బ్రష్ చేసుకొని టిఫిన్ అయితే ఇప్పుడే తినేసి అదో ఇక్కడ జూనో కూడా వండుకోండి లేదా పాపం. ఇంకా జూనో అంతా ఇక్కడ కూర్చొని ఉన్నా. యాక్చువల్లీ ఇంకోటి చూపిస్తాను మీకు, కెమెరా టర్న్ చేసి. అది ఇక్కడ చూడండి, చెట్టుకి మామిడికాయ పూత వచ్చింది. ఇవి కొన్ని అండి, ఇంకా కొన్ని ఉన్నాయి. ఎవరో పిల్లలు తీసుకొని తెలిపారు. ఇంకా కొన్ని అయితే ఉన్నాయి కానీ క్రేజీగా ఉన్నాయి. కానీ చిన్నవి ఇవి అంతే. ఇంకా పెద్ద కావాలంటే మస్తు టైం పడుతుంది. ఇవైతే టైం పడుతుంది పెద్ద కావడానికి. యాక్చువల్ నెక్స్ట్ ఇయర్ అయితే ఇంకా నెక్స్ట్ లెవెల్ అయితే వస్తాయి పూత. ఎందుకంటే ఇది ఫస్ట్ ఇయర్ పూత రావడము. 3 years అయితే పెట్టించట్టు. ఇది 3 years తర్వాత ఇప్పుడైతే ఫస్ట్ పూత అయితే వచ్చింది. ఇంకా నెక్స్ట్ ఇయర్ అయితే క్రేజీగా వస్తాయి. పెద్ద వస్తాయి సెట్ వస్తాయి. మొత్తం చెట్టు మొత్తం నిండిపోతుంది. చలో ఇప్పుడు ఏముంటుంది, ఇంకా మధ్యాహ్నం తినేసి అన్నం తినేసి అంతవరకు అయితే ఏముండదు కంటెంట్. యాక్చువల్లీ ఊర్లో కంటెంట్ అయితే ఏముండదు. మధ్యాహ్నం తినేసి మళ్ళీ ఫ్లాట్ కాడికి వెళ్ళేసి కదిరికి వెళ్ళి బండి రిపేర్ చేయించుకొని చూద్దాము. యాక్చువల్లీ నిన్నటి దాకా కార్ రిపేర్ ఉండే, ఈరోజు బండి రిపేర్ ఉంది. మళ్ళీ ఎల్లుండి వెళ్ళాలి, మదనపల్లికి వెళ్ళాలి. ఎందుకంటే మళ్ళీ కార్ రిపేర్ ఉంది ఎల్లుండి కూడా. మదనపల్లి కూడా బండి రిపేర్ ఉంది, కార్ రిపేర్ ఉంది. మా జీవితంలో అన్ని రిపేర్లు ఉన్నాయి. ఆ జీవితాన్ని సస్టైనబుల్ ఏదో చెప్తారు కదా, అట్లా మారుస్తాను నేనైతే. ఇంట్లో అయితే మ్యాంగో జ్యూస్ చేసిండే. మ్యాంగో జ్యూస్ నాకు డాడీకి. ఇంకిద్దరం బయట కూర్చొని మంచి చల్లగా. నేను మమ్మీ అత్త అమ్ము అయితే కదిరికైతే వెళ్తున్నాం. యాక్చువల్లీ ఇది విలేజ్ కదా, విలేజ్ నుంచి అయితే కదిరికైతే వెళ్తున్నాం. వెళ్ళి మమ్మీ వాళ్ళు ఏమో సామాన్లు తీసుకోవాలంట. ఇంక నేను కూడా ఇంట్లో ఉండి బోర్ కొడుతుంది కదా, ఇంక నేను కూడా పొద్దునుంచి అయితే పోతున్నా. పొద్దునుంచి వ్లాగ్ ఏం చేయలే, ఇంకేం కాలే. ఇంకా దానికోసమని పోతున్నా. పోయి కొంచెం వ్లాగ్ చేసి కొంచెం ఆడ టైం స్పెండ్ చేసి కదిరిలో మమ్మీ వాళ్ళు ఏదో షాపింగ్ చేయాలంట. మమ్మీ వాళ్ళు షాపింగ్ చేయించుకొని ఇంకా డైరెక్ట్ మళ్ళీ రేపైతే బండి రిపేర్కి వెళ్ళాలి. కాబట్టి ఇప్పుడైతే ఏదైతే వేసేసుకుందాం పని. ఇంకా ఎట్లా ఖాళీగానే ఉన్నా కదా, ఇంకా దానికోసమని. రేపైతే మళ్ళీ చాలా పనులు ఉంటాయి. ఫ్లాట్ కాడికి వెళ్ళాలి, ఒకసారి బండి రిపేర్ చూపించాలి, ఇంకా అవన్నీ ఉంటాయి. కాబట్టి చలో ఫస్ట్ అయితే మమ్మీ వాళ్ళతో ఆటోలో కదిరికి అయితే వెళ్దాం. చోటైతే షాపింగ్ అయితే అయిపోయింది. ఇంకా 100 చోట్లకు పోవాలి. 100 చోట్ల షాపింగ్ చేసుకొని మళ్ళీ అయితే ఇంటికి వెళ్ళాలి. చలో ఇంకా నెక్స్ట్ షాప్కి అయితే మళ్ళీ వెళ్దాం. మమ్మీ వాళ్ళని అయితే అక్కడైతే వదిలేసినాము. యాక్చువల్లీ వెళ్ళి స్కూటీ తీసుకొని వద్దాం. ఇంత అర్ధరాత్రిలో పోవడం కష్టం అవుతుందని నేను వెళ్ళి స్కూటీ అయితే తీసుకొని వస్తున్నాం. మామతో వెళ్ళి బండి మీద. చలో ఫస్ట్ అయితే పోయి స్కూటీ అయితే తీసుకొని వద్దాం. మళ్ళీ మమ్మీ వాళ్ళు కూడా నాతో పాటు అయితే వచ్చేస్తారు స్కూటీలో. ఏమంది రే ఎట్రా. ఇప్పుడు ఇంకా స్కూటీ తీసుకొని పోయి అత్త మమ్మీ వాళ్ళని పిలుచుకొని అయితే రావాలి. ఎందుకంటే ఆటోలో అయితే మళ్ళీ 100 rupees అవుతుంది. ఇంకా దానికోసమని ఇంకా బైక్ తీసుకోతే కొంచెం నడిపినట్టు కూడా ఉంటుంది కొంచెం. అట్లని బైక్ తీసుకొని వాళ్ళని అయితే వెళ్ళి మెకానిక్ షెడ్ దగ్గరికి వచ్చినాం. ఒకసారి లైట్ చూపిద్దామని. ఇంకా పని వచ్చినాం కాబట్టి కదిలోకి మెకానిక్ షెడ్లో వచ్చి చూపిద్దామని చూపించేసి తీసుకోదాం. ఒకవేళ ఇప్పుడు కాకపోతే కనుక మార్నింగ్ పని అయితే వేపిద్దాము. వేరే బండి కదా మళ్ళీ మమ్మీ దగ్గరికి అయితే వచ్చేసినాం. ఇంకా మమ్మీ వాళ్ళని పికప్ చేసుకుని ఇంటికాడికి తిరుగుతాం. జూనో పాప ఇంకా అన్నం చేసి అయితే ఇద్దరు కూడా. మీకు ఈ బ్లాగ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. రేపు వెళ్దాం. అంతవరకు పీస్.